강아지의 건강을 한층 더 여러분의 반려견이 기침으로 고생하고 있다면 이제 고민하지 마세요. 여기 강아지 릴렉숨 기관지 기침 영양제가 있습니다. 이 놀라운 제품은 반려견의 기관지와 심장을 한 번에 케어하여 기침 문제를 완화합니다. 안전성은 식품의약품안전처에서 인증한 만큼 믿고 쓸 수 있으며 쉽고 간편하게 섭취할 수 있는 튜어블 타입으로 제공됩니다. 연령에 상관없이 모든 강아지가 즐길 수 있도록 설계되었습니다. 사용자들의 후기도 대단합니다. 많은 분들이 반려견이 이 영양제를 아주 좋아하고 기침 소리가 확실히 줄었다는 피드백을 주셨습니다. 꾸준히 사용하면 빈도수도 감소하며 명확한 변화를 느끼실 수 있을 겁니다. 지금 바로 이 제품으로 여러분의 소중한 반려견을 건강하게 지켜주세요.